ทัน ทั้งแบบขึ้นราแล้วก็แห้ง สวัสดีค่ะ ตอนนี้แม่แป้งเก็บได้สองตะกร้าแล้วจ้ะ จ้ะ แม่แป้งจะเริ่มตะกร้าที่สามแล้วจ้ะ มาลุ้นนำกันว่าเฮาสิได้ตะกร้าที่สามบ่ มาเก็บนำกันจ้ะพี่น้องจ้ะ มา พี่น้องเบิ่งดู อู้ แม่แป้งหยุมสู่ปีก็ขึ้นสู่ปีแล้วจ้ะพี่น้องเอ้ย ขายาว ขาใหญ่ๆ ขึ้นเลย ขาอวบๆ แฮงพี่น้อง เดี๋ยวสิให้เบิ่งคักๆ น่า แล้วแม่แป้งจะตัดออกจากนี้ ตรงนี้เลยนะคะทุกคน เพราะเขาได้เขาอยู่ คุณนะ นี่ ทุกคนเด้อ โอ้ย เดี๋ยวสิให้เบิ่งคักๆ ขาแม่ โทษทีค่ะ เมื่อกี้กล้องล่มนะจ๊ะ ถือเขา นี่ คักบ่พี่น้องเอ้ย เกือบเน่าแล้วเนี่ย อันนี้เขามาเบิ่งใกล้ๆ ขาขึ้นรา เนี่ย อย่างเงี้ยเราอย่าเอาไปค่ะ ตัดเลย เน่า พี่น้องเบิ่งป่าเห็ดข่อยไหม มุ่นอุ้ยปุ้ยเลยจ้ะ ทำเป็นปอบหยิบอย่างนี้นะคะ มันไม่แตกนะคะ ดูดิ หยุมก็จริง แต่ว่าหยุมแบบเอาอุ้งมือเนี่ยไว้นะ จังซี่นะ หน่วยหนึ่งนะ ทับมุ่นอุ้ยปุ้ย โอ้ย แห้งแท้ แห้งหลาย โอ้โห สวยสุดๆ เลยค่ะทุกคน ก่อน นี่ก่อนเนาะ มันแห้งหลายจ้ะ ขยับมาเบิ่งตรงนี้ คืออันนี้ไม่ใช่นะทุกคน เห็นไหม มันจะไม่เหมือนกัน เห็นไหม เนี่ย ทิ้งไป แห้งแล้ว แห้งคัก ขึ้นรานะเนี่ย อันนี้มันขึ้นราจ้ะพี่น้อง ถิ่มเนาะ อันเนี้ยปะ ถิ่มเนาะ เนี่ยมันเป็นอย่างเงี้ย ทิ้ง อันนี้ถิ่มนะจ๊ะพี่น้อง เอาออก อันนี้ ได้ ทิ้ง มาไม่ทัน ทั้งแบบขึ้นราแล้วก็แห้ง บ่ได้ฝนมา 2 อาทิตย์แล้วเด้อ สงสารแท้ ขึ้นรา ขึ้นรา ได้อยู่ เอาออกมาตัดข้างนอกจ้ะพี่น้อง เลือกเอา อันนี้มันอยู่ในป่าแห้งจ้ะพี่น้อง หยุมไปตัดก่อน เสียดายแท้ เดี๋ยวนี้เลือกเอาจ้ะพี่น้อง เห็นบ่เนี่ย เสียดายแฮง ปาดติโธ่ งามหลาย หมุนเข้าไปบ่ได้อะ ตัดเก็บเอา สุดแท้ นี่เห็นไหม เกือบแล้ว ดูนะทุกคน แม่กำอย่างนี้ไม่มีแตกเลยค่ะ มันยืดหยุ่นนะ คือว่าเรากำแบบเป็นปอบหยิบ นี่มันเน่า เบิ่งขาเด้อพี่น้อง สุดยอด เห็ดแมงตับเละจ้ะพี่น้อง นี่นะ เขาตัดต้นไม้จ้ะทุกคน เมื่อกี้ว่าแป้งหยุมกลัวมันแตกใช่ไหม ไม่แตกนะคะ เป็นงี้เลย โห ทุกคนดู ขาใหญ่มาก เดี๋ยวแป๊บหนึ่ง มันอยู่ในนี่นะ แม่แป้งตั้งบ่ได้ มันอยู่ในหญ้านี่ มาตั้ง ตัดขาก่อน โอเคค่ะ ลุงป้าน้าอา แม่แป้งเต็มอีกตะกร้าหนึ่งแล้วจ้ะ แล้วจั่งใดปะ แม่แป้งพาไปเก็บอีกมา ตามลุ้นนำกันว่าเฮาสิได้อีกตะกร้าหนึ่งบ่จ้ะ มา ตามมาเลยจ้า